సో కామన్ కోల్డ్, మనకి కోల్డ్, కాఫ్, దగ్గు, జలుబు దగ్గు అనేది మనం ఎప్పుడైనా వైరల్ ఇన్ఫెక్షన్స్ వచ్చినప్పుడు వింటర్ సీజన్లో కామన్గా చూస్తూ ఉంటాం. సో ఎప్పుడు వీటిని మనం వెళ్ళి చెక్ చేయించుకోవాలి, ఎప్పుడు డాక్టర్ దగ్గర చూయించుకోవాలి అనేది పెద్ద డౌట్ అందరికీ. సో దగ్గు 2 వారాలకి మించి ఉన్నా, లేదు జలుబుతో పాటు జ్వరం, ఆయాసం, ఒళ్ళు నొప్పులు ఉండటం, ఇట్లాంటివి ఏమన్నా ఉన్నా మనం వెంటనే వెళ్ళి డాక్టర్కి చెక్ చేయించుకోవాలి.